가장 넓은 바다는 아직 항해되지 않았고 가장 먼 여행은 아직 끝나지 않았습니다. 그 끝은 아직 아무도 가보지 못한 길입니다. 그 끝이 창대할지 그 마지막이 미약할지 알 수는 없지만 아무도 가보지 못한 길을 걸어갑니다. 가보지 않은 길에 대한 두려움도 크지만 기대감은 발걸음을 재촉합니다. 오늘 걸어가는 이 길은 가고자 했던 길의 어디쯤일까요? 근데 진짜 힘들 땐 이럴 때다. 나는 되게 열심히 해서 막 이 정도 인내하고 이 정도 고통을 갖고 했다고 생각하는데 변하지 않은 모습 볼 때 그게 과도기가 제일 힘들어. 근데 내가 어떤 마음으로 참았냐면 나는 이렇게 열심히 했는데 많은 사람들이 뭐 그러니까 내 작품이 별로래 뭐 이럴 수도 있잖아. 누군가가 나를 보고 있지 않은 것 같아도 쌓이다 보면 언젠가는 이게 보여질 것이다. 그 마음으로 했어. 자, 자존감 안 낮아져 본 사람 없고 슬럼프 없는 사람 없습니다. 저는 지금도 무대에 서거나 이러면 자신감이 없어요. 왜냐면 요즘에 워낙에 젊고 춤 잘 추고 안무 잘 추는 친구들이 너무 많아가지고 내가 과연 이제 나이 40 돼가지고 그 사이에 껴있는 게 맞나 싶고 되게 슬럼프가 많은데 여러분들 신경 쓰지 마십시오. 저는 그냥 제 갈 길 가면 되는 거고 그 친구들도 그 친구들 갈 길 가면 되는 거니까 그런 거에 너무 연연하지 말고 자존감 슬럼프는 어떻게 푸냐 그러는데 저는 아무 생각 안 해요. 그냥 시간이 뭐든지 다 해결해 주기 때문에 하고 싶은 거 천천히 하면서 시간을 보내다 보면은 슬럼프는 언젠가 넘기는 그 때가 와요. 그러니까 너무 거기에 빠져있지 마. 아놀란스러운 20대가 있어? 없어. 아놀란스러운 20대가 어딨어? 20대는 다 혼란스러워요. 재벌 3세 20대도 혼란스러울걸? 20대 지나고 나서 돌아보면은 별거 아니야. 그리고 막상 부딪혀 보잖아요. 별로 안 힘들 수도 있어요. 다 할 수 있어요. 못하는 거 없어. 그냥 하면 돼요. 그냥 올라오셔서 한번 부딪혀봐라. 부딪혀보고 뭐 몇 달 해보고 진짜 이거 도저히 못하겠다면 다시 돌아가면 되죠. 안 해보고 미련을 갖는 것보다는 일단 해보셔야 돼. 그 다음에 실패했다. 그럼 내 안에 실패하는 경험이 있잖아요. 어떻게 인생에서 성공만 하고 살아. 젊었을 때도 실패도 해보는 거예요. 안 가보고 후회하는 것보다는 가본 다음에 가보니까 별거 없더라. 해봐. 뭐든지 해봐. 20대 때는 도전하고 만져보고 먹어보고 실패하고 무너지고 그러고 딱 결정해서 20대 후반 30대부터 달리면 돼. 너가 제일 재밌는 거. 그 시간 너무 헛되이 쓰지 말고 다 해 그냥. 정말 하고 싶은 일이 50에 찾아질 수도 있고 60에 찾아질 수 있다고 생각해요. 저는 다른 애는 빨리 뛰는데 나는 장거리이고 좀 천천히 가는 호흡이 나한테 맞는 것 같아. 그렇게 가시면 될 것 같고 그 본인이 정말 좋아하는 일은 언젠간 찾아지지 않을까. 해보지 않은 길을 가는 거 되게 힘들잖아요. 근데 실패를 해야 또 더 좋은 길, 때로는 빠른 길, 평평한 길로 갈 수 있는 것 같아요. 뭐든지 경험해보시라고 말씀드리고 싶어요. 이봐, 젊은이. 전의 나이에 할 수 있는 더 가치 있고 아름답고 창조적이고 본진적으로 더 멋진 사람으로 성장할 수 있는 일들이 얼마나 많은가 말이야. 더 신나고 가치 있고 진짜 성장할 수 있는 더 창조적인 일들을 해야지. 알아. 현실은 녹록지 않고 불가피한 것들이 있지. 세상은 자꾸 젊은이들 일렬 정도를 세워서 평가하려 하거든. 대학, 취업, 승진 다 그렇지 뭐. 그렇다고 방법까지 남들과 똑같이 일렬 정도를 세워서 따라갈 텐가. 조금만 시선을 돌리고 조금만 그제서 벗어나서 생각해보는 게 어떤가. 그러면 더 중요하고 가치 있는 것들이 보일 걸세. 수많은 행성은 크기와 질량이 달라도 자기만의 궤도에서 자기만의 속도로 움직인다. 그 속도에는 비교나 우열이 존재하지 않는다. 자신의 종착지에 대한 확신과 믿음만 있다면 남들이 앞서거든 뛰어가든 상관없다. 일찍 서두른다고 해서 더 나은 것도 아니고 느리다고 해서 뒤처지는 것도 아니다. 제대로만 가면 된다. 당장 눈앞의 일만 보면 걱정이 태산과도 같지만 한 발 떨어져 멀리 보면 큰 문제가 되지 않는다. 천천히 멈추지 않고 꾸준히 가자. 나의 궤도에서 나만의 속도로.